본격 다이어트 여행 방송 영마살입니다. 오늘은 나무를 해서 장작을 팰 겁니다. 어떻게 할 거냐면요, 크레인으로 나무를 갖고 왔죠. 장작을 좀 더 만들어 보도록 하겠습니다. 좀 머리를 썼어요. 포크레인에 도끼를 달아놨어요, 집게 뒤에다가. 그래서 도끼를 이용해서 어떻게 나무를 쪼개는지 보여드리도록 하겠습니다. 이제 혼자 일하고 촬영하는 게 만만치가 않아요. 길이가 이런 식으로 잘라야 될 거 아니에요. 대부분 30cm입니다. 이 30cm는 정말 애매해요. 난로에 쓰기에는 참 좋은데, 화목난로나 집에서 쓰기엔 참 좋은데, 캠핑 가서 쓰기에는 30cm가 길어요. 불 피우기 힘들거든요. 이렇게 재보면 이게 이제 25cm거든요. 요 정도가 캠핑하기에 딱 좋아서, 솔로 스토브는 요 지름이 32cm인데 높이가 최대한 장작이 들어갈 수 있는 사이즈가 25cm입니다. 그래서 제가 낯설하고 편안하게 만들 거니까 25cm 장작을 만들 거예요. 25cm를 표시를 해갖고 자르도록 하겠습니다. 전기톱이 필요하겠죠? 기준이 되는 나무를 대고요. 얘는 진짜 잘라야죠. 자, 위치를 잡고요. 그 다음에 설명드릴 게 좀 있어요. 이 톱 앞에 보면 이렇게 이빨이 있어요. 이빨. 이렇게. 그러니까 나무를 여기다가 팍 박았고요. 여기서 박아서 요거를 이용해서 지렛대 원리를 이용해서 힘을 주는 거예요. 보여드릴게요. 그러니까 그냥 이렇게 자르는 게 아니라 이렇게 잘라서 요 톱날, 여기 톱날 걸어서 이렇게 지렛대 원리로 이렇게 자르는 거예요. 자, 이제 나무를 잘랐어요.